สี่ขาสี่คน ส่วนหัวมันก็เฮือนผ่านไม้เพิ่น เป็นแต่จับได้อยู่บ่ เหี่ยวมันถือผมนี่ จงอางบ่ เออ ใจ ขอบใจ ขอบใจหลายๆ นี่ ฝากไว้เด้อ อย่าลืมเด้อ นาเด้อ เอือบคักๆ นี่ มันเข้าเนื้อเข้าหนัง เอา กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องปองปายหมดสุขุสุคน พบพ้อกันคือเก่าคือเดิมนะพี่น้องนะ กับบ่าวคำสูนนะ หลังจากกินข้าวยาแล้วก็ ทีมงานเฮาก็ผ่านไม้เพิ่นก็ไปยามแฮวอีกทุกคนเอ้ย แฮวเพิ่นน่ะยังบ่ทันยามนะ ยังบ่ทันยามหมดซ้ำ เพิ่นมาแต่พุ้นนะ มาแต่ผาเพิ่งนะ มาแต่ผาเพิ่งแล้วก็แฮวอยู่กลางทางนะ หมานทุกคน หลังจากหมานแล้วก็เอามาเลยนะ หมูนะก็เนาะ เอามาเลย แล้วก็เลาะยามแฮวอันแถวห้วยอัน เอิ้นห้วยหยัง ห้วยไฟ ห้วยอัน จักห้วยหยังวะ เอิ้นห้วยชมคอนี่นะ ยามแฮวอยู่ห้วยชมคอหั่นก็เลาะมานะ ยังอีกประมาณ 5-6 หลังนี่ละ แฮวอันผ่านไม้นี่ เป็นแฮวสปริงดอก เพิ่นนั่นไปยามนะ แล้วก็มาลุ้นเบิ่งว่าเพิ่นสิหมานนี่บ่ เดี๋ยวบ่าวคำสูนสิโค่ซี้นนี่นะ ที่แบ่งพูด เฮ็ดพูดอันแบ่งพูดละสิเอาเมือทุกคนเอ้ย เฮ็ดพูดอันแบ่งพูดแล้ว แล้วก็สิเอาเมือนะ เฮ็ดแบ่งกันเป็นสี่พูดเนาะ เฮ็ดแบ่งสี่พูด สี่คนสี่พูด บ่ฮู้ว่ามันสิได้หลายส่ำเลอ เพราะหมูนี่ก็บ่ได้ใหญ่ปานเลอเนาะ ถือว่าพอได้อยู่ได้กินอยู่ สี่พูดก็น่าจะได้หลายโลเติบนะ แบ่งกะ เดี๋ยวสิเฮ็ดโค่ก่อนทุกคน แบ่งพูดแบ่งมันไปเลยให้มันแล้ว แล้วก็เดี๋ยวสิเมือนะ ยามมันค่ำ เมือฝากเขาอยู่บ้านพุ้น เมือเขาเฮ็ดอยู่เฮ็ดกินอยู่บ้านนะ เออ มันทัน ดีมันนี่ กระดูกข้างหัก ผ่านไม้เฮ็ด แม่นขนาด ฝีมือขนาดผ่านไม้นี่ นี่ ตอนนี้ก็แบ่งแล้วเรียบร้อยทุกคน สี่ขาสี่คนนะ ตัวนี้ซี้นอันนั้นมัน ซี้นนั่นกระดูกข้างมัน แล้วก็ตับมัน แยกต่างหากนะตัวนั้น ตัวนี้ซี้นขามันนี่ สี่ขาสี่คนเลย ขาหน้าก็สอง ขาหลังสอง ไอ้ลุงดาดกับหลาน แล้วก็ข้อยกับบ่าวคำไม้นะ บางทีก็ปันผู้ละสองขา ประมาณนี้แหละ แล้วก็มือแบ่งเดียวเอา ส่วนหัวมันเฮิบ พรานไม้ พรานไม้เป็นเจ้าของแฮ้วนะ ไป บัดนี้ก็เดินทางกันทุกคน นี่ ซี้นหมูเฮาก็เอาไว้อยู่เป่าหั้นนะ นี่ ไว้อยู่เป่าหั้น แล้วก็เอามือแบ่งเดียวอยู่เฮือนพุ้นละ ของลุงดาดเพิ่นนี่ ไป ตอนนี้ก็ 4 โมงละ ก็จะค่ำละ ฮอดบ้านก็ประมาณนั้น ชั่วโมงหนึ่งนะ บ่าวคำสูนขับรถนะ ฮอดบ้านนะ ประมาณ 5 โมง พอดี 5 โมงตอนค่ำฮอดบ้าน ถ้ารถบ่เป็นหยังนะ อ๋อ อ้าว ตอนนี้ก็มาฮอดบ้านจอมหาด พอดี 5 โมงพอดีพี่น้องเอ้ย ค่ำ นี่บ้านจอมหาด อยู่คนละฟากเซกับบ้านนาย้อนนะ เห็นบ่ อยู่ตะฝั่งสั้นพุ้นโลด มิ่มอยู่ 5 โมง เกือบงมกระโถง เกือบงมเมือบ้าน ดีแต่รถบ่เพนะ ถือว่าโชคดีอยู่ ไปฮอดบ้านจอมหาดนี่ก็เดี๋ยวสิแวะอันนั้นนะ แวะเอาอันซี้นนั่นหมูนี่เฮอลุงดาดเพิ่นเนาะ เฮอลูกสาวเพิ่นเอาไว้อยู่ตู้เย็นเนาะ เอาลุงดาดมานำหลัง ไว้สิแวะเอาซี้นหมูนี่เฮอลูกสาวเพิ่นนะ เอาไว้แบ่งเดียวแล้วก็สิแวะจอมหาดนี่ล่ะ มาฮอดละ เฮอลูกสาวลุงดาดเพิ่นนี่ ละ เฮ็ดเพิ่นอันนี้ ฮะ โอ้ย แกะขี้ดังอยู่ เฮือน เอาบ่ เอาบ่ซี้นหมูนี่ ฮะ เอา นี่ เอาบ่ซี้นหมูนะ เดี๋ยวแกะก่อนนะ นี่หมูอัน ฮะ เฮามานำหลัง นี่หมูเซาะหนึ่ง มีใหญ่ นี่นะ นี่ ซอบนี้ละ นี่ ของดาบนี่นะ สองขา สองขาครับพี่ นี่ อ่ะ เอาตู้ไว้ พอได้เล่ม อันนี้เอามือไว้ของพรานไม้เพิ่น อ๋อ โต ควายลัดทางละ ส่ำควายนายฮ้อยสิงบ่นี่ ควายนายฮ้อยสิงแล้วนี่นะ มาแล้วครับ โอ้ย กุมมาละ เอ้ย ผู้เจ้าคนนี้ โยโย่ ชน ชนมันคนบ่ควายนะ แม่นหมดบ่ควายนะ ห้าตัว โอ้ ชนมันคนโลด มาฮอดเฮือนละ ปลอดภัย ตีนรถบ่ชอด เจอ ลูกชายข้อยได้หยัง มาฮับแล้วไหม ใช่ เอาตัวลูกอะ เอ้ย นี่ บ่าวบอสกะ มาลัดแล้ว กินข้าวแล้วบ่ อิ่มแล้ว ฮะ มาลัดเถอะบ่ สบายดีแล้วไหม สบายดีป้าลุงแล้วไหม นี่ โอ้ ตาใสมองๆ เอ้ย สาวโบได้จ้ะ สาวโบนัดไปลิ้น เสอเอะ นั่น กินข้าวละ กินแล้ว กินข้าวละ กินแล้ว อาบน้ำไปแล้ว นี่ เอาเนื้อมาฝากนี่ อื้อหือ มาปู มาปู ผ่านใหม่ มาปูก่อน นี่ ทุกคน สี่คน เจ็บคอ สี่คน หมูเซาะหนึ่ง มาปู เนื้อ เนื้อ มาปูน้อย ปลา โอ้ จันหอย เออ นี่ นี่ มากินต้มเครื่องในนี่ เออ เอาสบายดีทุกคน ฮะ มาแต่เช้า โอ้ มาแต่เอาเนื้อแล้วเอา เอาไป เออ นี่ หิวหนักเลยนี่ เป็นแต่จับได้อยู่บ่ เป็นเหี่ยวมันถือผมนี่ จงอางบ่ เออ จงอางไปแล้ว บักอีกแล้วเนี่ย เอาเลย ขึ้นนี่นะ เออ ขึ้นมานี่ ลงมามานี่ นะ ผัดใหม่เฮ็ด ผัดใหม่เฮ็ดอีก ผัดใหม่เฮ็ด เออ จักโตแล้วผัดใหม่ปีนี้นะ โอ้ แม่น เป็น 10 แล้วบ่ ยังทันฮอดเอา 10 ประมาณหกเจ็ดโตนี่แหละ ก็ประมาณนี้ผัดใหม่เนาะ เออ อ่ะ จะให้กินต้มเครื่องในน้ำเดียว นั่นเลย เออ ทางนั้นนะ ทางเลยทางนั้น ปากกังนะ ปากกัง ได้แล้วบ่ ปากกังแถวนั้นนั่น ผ่านชอน ได้แล้วบ่เดี๋ยวนี้ ได้แล้ว ได้หลายเติบวานนี้ โอ้ เอาเลย โอกาสหน้าเนาะ เออ เอาง่ายๆนะ นะ มากินต้มเครื่องในนี่ โอ้ เครื่องในอยู่นี่นะ เนี่ย จักเซาะ เซาะหนึ่งนี่น้อยเนาะ พอดีปิ้งปิ้น หอยกันลาบปากเลยเด้มานี่ ฮะ โอ้ ได้พูดเนี่ย เออ ได้พูดเลยสิแบ่ง เออ เพ้อเลยแบ่งเนาะ โอ้ อ่ะ อ่ะ ไปเยอะๆนะ มื้ออีกกินเฮือน นี่ นี่สิ เบิ่งแกะมันก่อน นะ หลายซ้ำเลย สามพูด โอ้ อันนี้นะ อันละปันเดียวบ่ เจ็ดปันแล้ว ปันละ โอ้ ใหญ่เติบซะเนาะ โห มันทันได้ม้างโหมันกัน อยู่นี่ นี่นะ สองชั้น สองชั้นในยังกี่พูดเอา เอาซ้ำมาดูเนาะ หมอเป็นเรื่องความขึ้นมานี่บ่ ชอบแค่ไหม แล้วอนุญาตจักปะนี่ ท่านอนุญาตบ่ เป็นอะไร โอ้ นี่ ปลาโตเลย ว้าว นี่เลย โอ้โห สองขาอ่ะ โหมันอยู่นี่นะครับ โหมัน โอ้ มันมีขา ทั้ง กี่ขา หนึ่งสามพูดได้เลย ทะละเนาได้เนาะ ซ้ำเอา โอ้ ซ้ำเอาชดๆเลย ว้าว กินเรื่อยๆบ่เจ้านะโบ บัว ฮะ ชุบก่อน มันชุบก่อนบ่นะ เจ้าเคยกินชิ้นหมูป่าเรื่อยๆแล้ววะ โอ้โห เจ้าไปใหม่ได้เคยกินบ่ เคยเทื่อหนึ่ง เคยเทื่อหนึ่ง สวยลายก็ไม่ได้ สวยเทื่อหนึ่งเท่านั้นโลก กัน เออ แบ่งให้จานหอยก่อน เอาแต่กระดูกมันพอแล้วจานหอย เอาไปปิ้งหั่นนะ แบ่งเดี๋ยวกินพี่น้องเอ้ย ฝากไว้ เขาว่าฝากไว้ให้มันลุงดาดเอา นั่นเนาะ เออ ในหมูป่ามาแล้วฝากไว้ เดี๋ยวผมมีก่อน ได้ยินบ่ ไปไหม เขาฝากไว้แล้วล่ะ ได้ธนานี่เสร็จโลด ธนาอย่าลืมเด้อธนา ได้ธนาลืมบ่นัดบ่ได้แล้วบัดนี้ ธนาลืมพ่ออยู่ได้เด้อธนาเนี่ย มันหายนะ นี่เอง หลายเฮือนอยู่ฝ่ายนี้ก็ มา เขาไปสอนอยู่บ้านเพิ่นเลยเขาไปสอน โอ้ย ลุกแน่ติล่ะ มานไปเลย มาตะปะกัง ปะกังเลย หมูป่ากับประมาณ อ่ะ นี่ โอ้ ขอบใจ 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 ขอบใจหลายๆ นี่ ฝากไว้เด้อ อย่าลืมเด้อ นาเด้อ ปลาถือเบ็ดก่อนบ่ แม่นเอา แม่นแล้วเลยได้ ปลาถือเบ็ดก่อนเนาะ จะไปไหม เด้อ กินบ่ต้มเครื่องในมื้อนี้ โอ้ย เอาเลย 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 เออ เดี๋ยวมาละ ได้ซีนเอาโลด โลด โลด เดี๋ยว อ่ะ โอเค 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 ขอบใจหลายๆ ขอบใจหลาย ๆ อ่ะ ขอบใจคือเดียว ฝากไว้อย่าลืมเถอะนะ เออ นี่ แยกซีนมันไว้นะ เอาไปเลย น้อยโพดนั่นก็ ดีแล้ว หม้อตัวนึงนี่ปานกลาง เป็นไปแล้ว ท้องมันต้มเนาะ ท้องมันต้มจำแจ่ว เฮ้ย เดี๋ยวเลิกกับพ่อให้ไปอาบน้ำก่อนเด้อ ครับ นะ ให้ปิ้ง ต้มข้าวเดียวนี่นะ เฮ็ด ไว้เฮ็ดนั่นเนาะเฮ้ยเนาะ เฮ็ดแบบหัวส้มที่เดี๋ยววัดเนาะ ปีงงวัดก็ได้ เดี๋ยวซี้นมันนี่สิปิ้งให้สาวโบนัสพร้อมนะ ปิ้งเอาทุกคนนี่ ซี้นมัน หอมเด้อ เนื้อมันกันเนาะ แบ่งไว้ใส่ต้มนี่เนาะ ใส่ต้มนี่ น้ำปลาจักหน่อย แป้งนัวลงไป แซ่บๆ เกลือนี่ใส่บ่หลาย ยามมันเค็ม เค็มนี่ มันบ่แซ่บนี่ เค็มนี่ ใส่หน่อยหนึ่ง ใส่น้ำปลาแล้วดิ เอือบคักๆ นี่ ให้มันเข้าเนื้อเข้าหนัง นี่ปิ้งยังแซ่บนะ ปิ้งสดๆ เครื่องท้องมันก็ต้มเอานะ หัวไชเคิแล้วก็ใบขี้หูดลงไป นี่ ใส่เครื่องหอมหลายๆ นี่ มันจะแก้คาว เครื่องปรุงก็ใส่เกลือ ใส่เกลือแล้วก็แป้งนัว ง่ายๆ นะ นี่ ยังแต่หัวข่า เดี๋ยวสิลงไปขุดเอาก่อน ลืมขุดอีกทีนี่ ขุดเอามาใส่ก่อน ยังหัวข่านะ นี่ ค้างขึ้นเลย นี่ เอาบอสก็ให้แล้ว หิวข้าวแล้วบ่ นี่ อันนี้ก็ปิ้งนั่นเนี่ย อันนี้ต้ม อันนี้ปิ้ง ไม่มาทั้งหมด ผ่านใหม่ท่านได้มาอยู่ ปิ้งอะไรทีละหน่อยเด้ นี่ สาวโบนัสก็มาแต่ชิเลอร์นี่ นี่ ซิมมึงดู มันขาเหี่ยวประมาณ ครับ สุกเลยนะ ซอยกัน คือยักษ์ ครับ คือยำนำ อ้าว ตอนใหญ่ๆ นี่มันจะขาแก้ว อดไม่ได้บ่ ปลาโบกินปะ นี่ โอ้ ยำบ่าหอย ผู้นั้นกดอยู่ กดอยู่เขากิน มา มา ขอนี่ บ่อยากขอน บ่อยากให้ขอน ยัง นี่ โอ้ แฮมคักเลย ต้มมาสุกแล้วบ่ เบิ่งก่อน สุกแล้ว ต้มนี่น้ำแห้งแล้ว สุกแล้ว สุกแล้ว โอ้โห ค่อย ปรุงเลย ค่อยไปแล้ว โทรศัพท์ไปสิ แจ่วมะกอก แจ่วมะกอก ส้มๆ จักหน่อย พอดีแซ่บ กินแน่ข้าวนะ กินหลายๆ แน่ อย่ากินแต่ขนมก็ดอก ข้าว กินข้าวหลายๆ ใหญ่ไว้ เอฟซี เว้า นั่นล่ะ เคี้ยวเห็น เคี้ยวก็มี เคี้ยวเห็นมาละ ต้มเครื่องใน ต้มเครื่องใน ตับมันสะบู่มักนะ ในหัวใจมัน หัวใจบ่ หัวใจหมู กินบ่ตับมันกะ ตับมันทันได้สุก ยังปิ้งอยู่ก่อน ก็ตับมันนะ เดี๋ยว โอ้ เพื่อสิมาฮอดนี่เนาะ คือจะแม่น หามออกมาแต่ป่าก็แม่นง่ายเนาะ เนี่ย มีนักไปเลยมันน้อย ตับมัน หมูเซาะหนึ่ง พอดี พอดีอองเอา พอดีอองเอามา ต้มก็จะจางได้เนาะ หอยหอย บ่ นี่ปอดมันนี่ ไข่มัน ไข่หมูก็มี ตักละ หมดแล้วบ่ ตักหมดแล้ว ปล่อยหมดแล้ว ลงไว้ให้ผ่านตัวนี้ ต้มท้องแบ่งเลย จอง จองหมด แบ่งลุงราช พอดีกระดูกอ่อน แนวมันไหน ดีสำราญดีครับ คิดมากเขา เขาคิด มีน้ำเย็นไหมเดี๋ยวนี้ นี่ว่ากินน้ำเย็น กินน้ำเย็น มีเชฟเย็นนี่เคยได้ทำกินได้ไหม ลำน้ำเย็นแล้ว กินแล้วก็ย่ามเลย ย่ามน่ะ แต่ว่าหอม เออ ไปเป็นต้นๆ แล้วก็ช่วงต้น แล้วนะ แล้วนะ มันนั่นก็นั่นที่จริง นั่นไปเถอะ ดูนะ ไปแล้วนะ แม่งเอารถมาให้ มีเรื่องอะไรมาตอนนั้น เรื่อง ไม่เลิกเลยนะ เออ ตัวมันซ้ำเด้ เป็นเรื่อง ตัวผู้เฒ่า มีที่ท้องเลย จ้งเลย ฮะ พึ่งท้องมันพนันจ้งไหน จ้งไหน พึ่งท้องนี่ จ้งให้ อันนั้นโทรแล้วก็ปี้กันเดียวนั่นแหละ นี่เนาะ จ้งให้โลด ตัวเลือกกับจ้ง เดียวมัน กินไปเลย อิ่มเลยดีกว่า อ๋อ อยู่ในเคยบอก พอเพิ่น บอกกับปะซากแดน อ้าว เรียบร้อยนี่ ทุกคน อันนี้ต้มเครื่องท้องมัน ปิ้ง นี่ กินอิ่มแล้วเนาะ ครับไม่ พร้อมเสิร์ฟ เอา มาเด้อ บัดนี้ กินข้าว กินหลายคนยังแซ่บ เอาคลิป เอาคลิปลุง เฮ็ดหล่อๆ แน่ เผ็ดก็กินข้าวหลาย กินข้าวหลายคนเลย ไหน นายพรานท่านนี้มาอยู่ เฮากินก่อน นายพรานมาดึก จงกันเลยเนาะ สองแจ่วนะ อันนี้แจ่ว ให้มันเข้ม เออ ชีสน้ำปลาชีส โอ้โห นั่นน่ะ นั่นเดียว เมาเนี่ย นั่นนี่ นั่นนี่ นั่นคือนี่ เอ้ย ตานี่ เออ เอา ให้คุณกินแค่ ยายวงนี่ นั่น ให้ละ ให้ไว้หรือเปล่า ฮะ แบ่งไว้ให้แล้วบ่ นั้นก็ยาก ยิ้มแย้มอยู่ มีมาโทรบัดมึงโทร เพิ่งไม่ มึงอะโทรแล้วมันติดอยู่นี่ฮะ กูว่าจะมันมา มันอยู่นี่จุมหาดนี่นะ เต็ม นี่นะ รถสบายเลย บ้า เอาแตงน้อยอยู่พุ้นฮะ ตอนนี้ก็กินข้าวอิ่มแล้วทุกคน ยังแต่แม่โบนัสเพิ่นทันได้อิ่มนะ เอาลูกเฮ้อ เอ้ย แม่จะกินข้าวอยู่ เอาท่า นอนกินนี่ ตื่นละ อันนี้ ไหวแต่ไหน สบายดีลูก เอ้ย แพงเลย อ่ะ โอเคทุกคน สำหรับคลิปนี้ก็มาฮอดนี่ก็ขอฝากไว้ส่ำนี้ก่อนพี่น้อง ขอบใจเอฟซีหมดทุกคนเด้อที่เข้ามาติดตามและก็รับชม เป็นกำลังใจให้บ่าวคำสูนนะ สำหรับคลิปนี้ อีพีนี้ อ่ะ บ๊ายบาย ไปก่อนทุกคน อ่ะ บ๊ายบายลูก บ๊ายบาย บายเด้อป้าลุง